진급을 두고 뭐고 네. 왜 이래 되나 이거 궁금해서 전화하셨는 거 아니에요? 선생님 진짜 이용하시네요. 예, 예, 맞아요. 자꾸 미끄러지는 수가 있네요. 여보세요? 여보세요? 네네. 아, 예, 안녕하세요. 이 전볼레 TV입니다. 예, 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 선생님. 당첨 문자 받으셨죠? 네네네. 아, 네, 쌤 바꿔드리겠습니다. 네. 여보세요? 여보세요? 예, 새해 복 많이 받으세요. 안녕하세요, 선생님. 네, 원래 네. 나이가 어떻게 되나요? 사람은 좋은데 항상 남한테 뒤지고 산다. 맞아요. 사람들을 이설구설 잘해주고도 요거도 먹는 형국이다. 아유, 맞아요, 맞아요. 구설도 많고, 헤헤, 성함이 어떻게 되나요? 이름이, 지역이 어디나요? 지역이 여기예요. 어디에요? 네네. 공무원이신가 보죠? 대본 나와요, 그게요? 예. 맞아요, 선생님. 아, 선생님, 아, 아니고. 네, 가만히 있어봐요. 혹시 진급을 두고, 뭐고, 네. 왜 이래 되나, 이거 궁금해서 전화하셨는 거 아니에요? 선생님 진짜 이용하시네요. 예, 예, 맞아요. 자꾸 미끄러지는 수가 있네요. 한 2번 정도 미끄러졌어요. 2번 정도. 조만간에 또 발표가 나죠? 다음 주 월요일 날 나요, 선생님. 아, 월요일 날 나는데 순번도 제일 빠르고, 예. 경력도 제일 좋은 빠르고. 소식 기다려보세요. 그럴 것 같아요, 선생님. 예, 소식 기다려봐라, 일러주십니다. 그래요. 그러면 선생님, 네, 제가 요게 지금 6급으로 오르는 자리인데요. 예. 향후 뭐 얼마나 있으면 5급으로 오를 수 있을까요? 3, 4년 뒤에 분명한 거는 5짜리를 단다고 나옵니다. 3, 4년 뒤에. 예. 빠르면 3년, 늦으면 4년이라 하지만 5년까지 보세요. 그리고 이제 정년이 아마 한 해가 늘어났을 거예요. 네네네. 늘어났기 때문에 분명한 거는 본인은 이제 퇴직할 때는 5자로 퇴직을 할 겁니다. 아이고, 나 선생님 정말 영감하시네요. 아니, 시원시원하게 말씀해 주시고. 그러면 선생님, 월요일 날이나 발표되는 거는 이름이 있을 것 같아요, 선생님. 조금은 미비한데 네네. 원래는 무조건 단다는 말씀을 하시는데 일단은 기다려보세요. 좋은 소식 들릴 겁니다. 아이고. 선생님, 그리고 한 가지만 더 여쭤봐도 될까요? 제가 네. 이사를 가고 싶은데요. 지금 있는 아파트에서 한 11년, 12년 살았어요. 예. 그거를 반대로 이사를 갈까? 아니면은 주택을 새로 지어서 갈까? 지금 고민 중인데. 아니요, 지금 진급의 문서를 잡아야 되기 때문에 아직은 이사를 옮겨라 소리가 안 나오고요. 진급하고 난 뒤에 움직이세요. 그러면 향후 1, 2년 뒤에는 괜찮을까요? 원래 진급해버리면은 올 연말에도 해도 관계는 없어요. 이사나 새로 짓는 거. 예, 문서운이 들어오는데 그 문서가 진급 문서로 바뀌어야 되거든요. 네네. 그걸 끝내놓고 그래 하세요. 알겠습니다. 아이고, 감사합니다, 선생님. 네, 새해 복 많이 네. 받으세요. 감사합니다. 네. 예.